হমা জানেইলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of my live. Me Tapati সিংহ, নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহেসু। আজিকার এরে লাইভ এহানাত আবকচা বানা নুংশিল মোর হাবি বেয়াপা বেবুনি, মোর হাবি মারুপ মাসাঙরে সম্ভাষা জানেইলু, আহিয়া য়ৌওদিক, য়ারি দিক আমার ইমার ঠারে। তুমি হাবিও হারপাসো মি নিক্কাদিন লাইভে আহুরি, এরে সময় এহানাত 4:30টাত্ত 5টার ভিতরে। আহিয়া য়ৌওদি অহা। আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে পরং পরং করে য়ারি দেনার সালেদে, মি এপে মাঝে নিক্কাদিন আহুরি, এরে ইমালঠেপেগত আহিয়া য়ৌ দেনারকা। বরুণ আহিয়া য়ৌওদিল হাই, ইমা, I am in. Okay. মই অটো ট্ৰান্সলেশ্যনটো ঠিক কৰিলোঁ। হমা জানেইলু ইমা। হাই, আবকচা বানা নুংশিতরে বরুণ, মি ফার্স্ট পরং পরং করুরি। আজিও মি ফার্স্ট পরং পরং করুরি। হাই, হাই। পরং পরং করে গুজরানির হতনালো মি নিক্কাদিন এপেত আহুরি, এরে নুংশিপি ইমার ফিরালে এরে লাইভ এহানাত, মাদানকার এরে লাইভ এহানাত। বরুণ আহিয়া য়ৌ দেনারকা মি জবর হারৌ অসু। বরুণ কালিও আহেসিল, কালি আমি ইয়াম্পা য়ারি দেছিলাং। গ ভার্ব ঔহানলো আমি প্র্যাকটিস করেছিলাং। গ ভার্ব ঔহান তা জবরিয়া হিনপার, ইয়াম্পারা কঠিন, ইয়াম্পারা টান বুলিয়া মাতের। তো আমি ঔহানে কালি খানি প্র্যাকটিস করেছিলাং। গ ভার্ব ঔহান, present indefinite, past indefinite, singular number and plural নাম্বারে আমি করেছিলাং। তা আজি কিতা কিতা করতাঙাই, বরুণে কিতা তামকরানি মনার, মি মাতে নুয়ারতৌ। কিন্তু বরুণ, তি যেহান কঠিন পার, ঔহানরে আমি প্র্যাকটিস করলে হবা। যত প্র্যাকটিস করতেই, তত তোরতা ঔহানর মানে হবা করে হিকে পারতেই। বাট মিনস কিন্তু, আমিও কিন্তু বুলিয়ার। Hello. I can see 10 people joined. Thank you everyone for joining me, watching my live. 23 people joined. Thank you. Shakir Ahmed said hi. Hi. So, আজি মাতানি নুয়ারুরি। আজি মাতানি নুয়ারুরি মানে? কিতা মাতানি নুয়ারুর? ও, জিমে যাউরিগা বাক্কা গো ইমা। ও আচ্ছা, ঠিক আছে। হ্যাঁ। আচ্ছা। উড়বিও মা বলো মিনস? উড়বিও means? What do you mean that? ইমা, তি আজি রাতিত 12 আহিতেই, হাইদে আহিতৌ। কয়টা বাজাত মাত, তি মাত। মি তাহলে খানি বহিতৌ, তোর কাজে বুলিয়া। কুম্বাকা, তি কুম্বাকা থাইতেই মাত? 8:30টা না 8টা? 9টার পিছেদে হবা অইতই। 9টার পিছেদে। আচ্ছা, আচ্ছা, ঠিক আছে। 9টার পিছেদে আসলে, হাইদে ঠিক আছে। ঔতার আগে মি খেয়া কিতা করে রেডি অয়া থাইতৌ। উতালে হবা ইতই, ঠিক আছে? হায়, জিম করিয়া মি বাজারেও যানা লাগের, বাজারেও যানা লাগের। I have to go to market after gym. Okay? I have to go to market. বাজারে যানা লাগের। এসাদে ফরম্যাট আহান মি দেছিলুগো। I have to go, I should go. I should go, যানা থক। ওকে, I have to go, যানা লাগের। মোরতা যানা লাগের। Okay, a keen difference is there. আচ্ছা। হায় দে, হায় দে, ঠিক আছে, ঠিক আছে। ঠিক আছে, I should go বুলিয়া মি মাতেছু। আচ্ছা, তাহলে যানা থক। ঠিক আছে। ঠিক আছে। ঠিক আছে, you are correct. যানা থক। হায়। I should go. কিন্তু মোরতা যানাও লাগের। হায়, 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 ঠিক আছে। হায় দে, ঠিক আছে, বারো নাইতাঙাই, রাতি আজি মি খানি বহিতৌ বরুণর কাছে। 9টাত। 9। ওকে। হায় দে ইমা, মি যাউরিগা, adiós. ওকে। Adiós means bye bye. So what should I say? Adiós. Adiós, Varun. Adiós হব। আচ্ছা, adiós. Oh, yes, adiós. Adiós হব। ওকে। Adiós হব। ইমা। ওকে। Adiós. Adiós. ওকে। Adiós. ওকে। এহানও হিকলু মি তরাংত। Adiós. ইমা, madre. Adiós. ওকে। হায়, কথা গুজুরিয়া আসিলু, বরুণ আহিলা হান্তে বরুণর লগে কথা গুজুরলু, যেতাও। তুমি হাবি আইয়া ইয়ো দিওহা, মি এপে মাঝে আমার ইমার ঠারহান পরং পরং করে গুজুরানি কাহরি। আজিও মি উহানর কাই আহেসু। মোরতা কপাল হবা, আমার মানু নাইলেও বরুণে আহিয়া মোর লগে আমার ঠারহান গুজুরিয়া গেলগা। তো তার তা এবাকা কাম আছে, উহানেতে তা বেলিয়া গেলগা। মি আমার মানু বাসিতে বাসিতে, মি আজি মাতানি মনাউরি কথা খানি, মি আজি মাতিং। উহান অইলতাই, শান্তিত থানা মনেইলে কিসাদে করলে শান্তিত থানি, নুঙেইয়া থানি, হারৌইয়া থানি। আমি এহান তাল করানি। কিসাদে করিয়া আমি শান্তিত থাইতাঙাই, হারৌইয়া থাইতাঙাই। এহানর মূল মন্ত্রহান কিহান? এহান মি যেহানি হারপাসু। আর মি আগেও খানি মাতেসিলু সাত, কেউ জানে। তো আজি মি উহানেই মাতিং বুলে আহাসু যে কিসাদে অইলে শান্তিত থাইতাঙাই। ধরো আমার মোর ফ্যামিলিহানাত মানু পাঁচগো আসি। পাঁচগো আসি, মোর ইমা, বাবা, আমি বেইবুনি তিনগো আসি। হ্যাঁ, পাঁচগো মানু আসি। এহানাত আমি কিসাদে হারৌইয়া থাইতাঙাই। এরে পাঁচগোর ভিতরে আমি আমার বেইবুনি যেতা আসি, এতাই নিজর কামহান আমি যদি হুকাংসৌ অসি, খুরি, বছরর ভিতরর শৌ অসি। উতালে আমার পল্লাকার কামহান অইলতাই হবা করে লেরিক চানা। হবা করে লেরিক চানা আর ইমা বাবার কথা হুনানি। ইমা বাবার কথা যদি আমি হুনিয়ার, আগর কথা আগো যদি হুনিয়ার, উতাইলে হবাকো যদি লেরিক চেয়ার, স্কুলে যিতাঙাইগা, আহিতাঙাই, হবা রেজাল্ট করতাঙাই, আপ্পানা অইতই, যদি হবাকো লেরিক চেয়ার, উতালে অইতই। উতালে এহানরেই আমি আর ইমাই বাবাই এহান খালকরিয়া, শৌগিরে চেয়া করিয়া, তানুর খানার পিনার, তানুরে হবা করানির হতনালো, তানু দগির ভিতরেও যদি মশগুল অইয়া থাইতারা, আমার এরে কতগর ভিতরে যদি আমি মশগুল অইয়া থাইয়ার, উতার পিছেতে গিয়া আমি, মোর ইমা বাবা যেহেতু ডাঙর মানু, তানু সোসাইটির কারণ কাজে উকানি কাম করতাই, উহান স্বাভাবিক কথা, যেবাকা যেসাদে দরকার। কিন্তু নিয়াম সময় যিতাইতা নিজর শৌ সমারারে হংকরানির কাজে বুলিয়া। আর চাকরি বাকরি তো করতাই, মালক বাপকে চাকরি করতারা, চাকরি করানির পিছেতে সময়তা হাবি আমার শৌ সমারা হংকরানির কা মনহান যদি দিতারা, শৌ সমারাও যদি বাপক মালকর কথা উতা হুনানি মনেইতারা, হুনানি মানে কি, তানু যেহান হবাহান বুলিয়া মাত্তারা যদি হুনতারা, কথা না হুনানির কথাই তো পেট না থাইতই। উহান যদি অর, আর হাবিয়ে যদি নিজর আগর কা আগই যদি চিন্তা করতারা, এগর হবার কা হৌগই চিন্তা করতই, হৌগর হবার কা আরাক আগই চিন্তা করতই। এসাই যদি করতারা, তাহলে ও সংসারহান নুঙেইপা সংসারহান অইতই বুলিয়া আমি খালকরুরি। হানতে নুঙেই অনাহান কতি সুজা হাতা, শান্তি অনাহান কতি সুজা আছেতা। বছরহান লমইলে হবা রেজাল্ট করলে মালক বাপকও শান্তি। আর শৌ সমারাও হারৌ। আর শৌ সমারা আরাকউ হারৌ অইতারাতা যেবাকা মালকে বাপকে তিলইয়া আগর লগে আগই কথা উতা যে কোনো সমস্যাও সমাধান করিয়া বহিয়া য়ারি দিয়া শৌ সমারার লগে মালকে বাপকে তিলইয়া যদি থাইতারা উতাইলে ও সংসার উহান শান্তিপূর্ণ সংসারহান অইতই। এহান অইলতাই ফ্যামিলিহানর য়ারির ভিতরর কথা। এতার পিছেতে আই শৌ সমারাতা ডাঙর অইলা, শৌ সমারাতা ডাঙর অইয়া বিয়া শাদি করতাইতা। বিয়া শাদি যেবাকা করতাই, উবাকা তানুর প্রিপারেশনহান কিহান অইতই? যে কোনো মানুয়ে বিয়া করানির আগে মেন্টাল প্রিপারেশন আহানর দরকার। আর ও ফ্যামিলি উহানরতো প্রিপারেশন আহান দরকার। কিয়া বুললে, উহানর মাঝে এবাকাতে হুদ্দা নিজর মানু আসি, আজকো মানু নিজর মানু কি। এবাকা কিহান অইতইতা, উহানর ভিতরে আরাক অন্য মানু আকতাও আইতাইতা। জিলক অইলে জাঙিয়ক আহিতই, পুতক অইলে বহক আহিতই। জাঙিয়ক উগো কোনো বারর মানুগো নাগই, উগো নিজর ফ্যামিলির মানুগো। তো যেতা অক, এসাদে যেবাকা অইতই, উবাকা তানুর করণীয় কিতা অইতই, এরে পাঁচগো মানুর কিতা অইতই, তানুর চিন্তাধারা কিহান অইতই, এরে কথা এতা খালকরানি থক। এহান মেন্টাল প্রিপারেশনহান বুলিয়া মাতুরিতা। যদি মুনিশৌ আগই আরাক জেলাশৌ আগরে, অন্য গরর জেলাশৌ আগরে এরে ফ্যামিলিহানাত আনতই, উতালে মোর মতে পয়লাকার কথাহান অইলতাই, তেইরে সসম্মানে যেসাদে বিয়া করিয়া আনতাইগা, ঠিক এক ঔসাদে সম্মান দিয়া তেইরে গরেগত থনার হতনাহান করানি লাগের। হতনা করানি, চিন্তা করানি, হতনা করানি। এপের মাঝে কনফ্লিক্টহান আরম্ভ অরতা কুমবাকা, যেবাকা জেলাশৌগর কাম কাজে এপে গরর মানু তা নুঙে না পিতাই, উবাকা কনফ্লিক্টহান আরম্ভ অরতা। এহানর মাঝে মোর মাতানির কথাহান আছে। যেবাকা জেলাশৌগর কাম কাজে আমার এরে গরর মানু এতা যদি নুঙি না পেতারা, উতালে এপে মাঝে ডাঙর দায়িত্বহান আছেতা জামাই শৌগরতা। যেগই বিয়া করিয়া আনেছেগা, তারতা নিয়ামপা ডাঙর দায়িত্বহান আছে। তা তেইরে বুঝানি পারানি লাগতই যে এরে গরেগর, আস্তা গরেগর মানু আকপেতিয়া থাইতে অইলে এরে গরেগর মানুর ডিমান্ডহান কিহান, তানু কিহান অইলে হবা পেইতারা। এ কথাহান এরে শৌগই কইনা উগরে, নিজর কইনা উগরে বুঝানি পারানি লাগতই। বুঝানি পারানি, উহান বুদ্ধি করিয়া করানি লাগতই। কিয়া বুললে, কইনা উগর সম্মানহানও ঠিক থইয়া, তার গদেও অইয়া, এসাদে করিয়া বুঝানি লাগতই। যে উহানা যদি ডিমান্ড করানি এসাদে অর, যে মি যেহান মাত্তৌ উহানি হুনানি লাগতই, তি আমার গরে আহাসতগো, আমার কথা এতা হুনিয়া চলানি লাগতই। এসাদে ডিমান্ড যদি করতারা, উতালে কইনা উগই হুনানি নমনিতই। কিয়া বুললে, এরে যে কথাতা, এতা আগে চলিল। আগে কুম্বাকা আগেকার মানুরাং চলিল। কিয়া বুললে, আগেকার মানুয়ে কইনাগো আনলাগা হুরকাং শৌগরে। হুরকাং শৌগরে 12-15 বছরর শৌগো। উবাকাতে এরৌ তেরৌ হার নাপেইতারা সময়হান। আনিয়া শাসন করলে উগই হুনতই। উগই হুনতই, গালিলেও হুনতই, বা জবরদস্ত করিয়া মাতলেও হুনতই। উবাকা বারো হৌরক উতা বাপক মালকর দিকে একদম স্ট্রং অয়া থাইতারা সময়হান। উহানাতে হুনতই, শৌগ তো শৌগ নাই, ডরহানও পেইতই, উ বয়সর শৌতে ডরহানতে থাইতই। উহানাতে উ সময় আগেকার মানুয়ে দাবিয়া, গালিয়া, করিয়া থইলাতা। এসাদে করিয়া তানু কথা উতা হুনুইলা। উহানাত উসাদে করিয়া তানু সংসার উহানরে হংকরলা। শৌগো আস্তে আস্তে ডাঙর অইতই, লাই লাই হারপেইতই, কইনা শৌগো। পিছেদে উসাদে অইতে অইতে, উ মানে সংসার উহানর লগে তেই অ্যাডজাস্ট করিয়া থানা পারতারা। কিন্তু এবাকার কইনাতা যেতা, এবাকার কইনাতা ম্যাচিওর কইনা। ম্যাচিওর মানে কি? 27, 28, 30 বছরে আইতারা কইনা, লেরিক লেইশৌ তামকরিয়া। মোটামুটি পার্সোনালিটিহান বায়া ডেভেলপড অর কইনা আগো আহিতইগো। এন্ড উহানর মাঝে ঔরে 12-13 বছরকার কইনাগরে যেসাদে গালিলা, উসাদে এরে কইনাগরে করলে কিন্তু নাইতই। কনসেপ্টহান যদি আখানেই থইতারা, উতাইলে কিন্তু না অইতই। উহানে মি যেহানি হারপাসু, করিয়া যদি তার মানে সম্মানহানও থানা, কিন্তু তেইরেও এরে ফ্যামিলির ডিমান্ডহান কিহান, উসাদে লাই লাই উহান বুঝিয়া দৌ আনানি লাগতই। এপে মাঝে আরাক ভূমিকাহান কইনাগরতাও আছে। উহান অইলতাই কিতা, কইনাগো যেবাকা মানু আগর ঘরে যিয়ারগা, আমি যিয়ারগা, উপে যেবাকাও খালকরানি থক যে আমার বাপক মালকর ঘরে যেতা নিয়ম নীতি থার, উহানাত্ত হৌরিয়লর বাপক মানে ঘরে নিয়ম নীতিতা খানিতে তঙালর। তঙালর হানতে, উহানর মাঝে আহিয়া এই মনেহান থানা লাগতই যে না, মি যতই লেরিক জানিয়াও থাইং, যতই চাকরি করিয়াও থাইং, যতই ডাঙরিয়াও থাইং, মি গিয়া উপির উতাতে হিকানিতে লাগতই নে। কিয়া বুললে, আসলে তে পিছেদে গিয়াতে উপিতেই থানা লাগতইগো। আর যে মানুর লগে মি থাইতৌ, উ মানুয়ে হবা পেইতারা কাম করানি উহান কইনা উগরতাও দায়িত্বহান। উ মানুয়ে কিতা করলে হবা পেইতাই, কিতা খেইলে হবা পেইতাই, কিসাদে করিয়া থাইলে হবা পেইতাই, এ কথাতা হারপানির হতনা করানি, আর উহান করতে হিন না পানি। উসাদে খালকরতে, ও, মি তানুর মতই মি থাইতৌ তা, এসাদে কথা কিন্তু খালকরানি থক নেই। কিয়া বুললে তানুর মতে মানে, তানু তা তোরেই মানু। তানু তা তোরেই মানু, তোর নিজর মানু। তানু হারৌ অইলে তিউ হারৌ। তি হারৌ অইলে তানু হারৌ, তানু হারৌ অইলে তি হারৌ। এসাদে করিয়া যদি এরে দুয়ো দাপা, কইনার দাপাও, কইনা শৌগো বা হেয়ক শৌগরতাও, এরে দোগির ভূমিকাহান, জবরদস্ত ভূমিকাহান অইতইগো। পয়লা মানুগিতে তানু দুগো। এহানর মাঝে অন্য মানু যেতা হরিয়ল আছে, কিতা আছে, তা হাব্বি হাই। কিন্তু আসল মানু এরে দোগির ভিতরে তানু হারপানি লাগতই, আগর কথা আগই হারপানি লাগতই। যদি এপের মাঝে অন্য মানুয়ে কিতাহান মাতিয়া কইনা উগো নুঙে না পেরি, উপেত কিন্তু দামান উগই বা পুতক শৌগই কইনা উগরে বুঝিয়া করিয়া মাতিয়া, বা এগো দৌ মালকরে বা বাপকরে বুঝিয়া করিয়া মাতিয়া, হবাইব উসাদে, হবাইব উসাদে এরে কাম এতা করলে মি খালকরুরি এপিত জটিল অনার বা কনফ্লিক্ট অনার, কঠিন অনার কোনো কারণ নেই। আসলে আগরতাই আগই হারপানি। কইনা উগর মান সম্মানর কথা, উতা এরে ঘরর মানুয়ে হারপানি। ঠিক উসাদে এরে ঘরর মান সম্মানর কথা কইনাগইও হারপানি। এগরতা এতাই হারপানি, এতারতা এগইও হারপানি। এরে দুহানি যদি আমি সাকসেসফুলি করে পারিয়ার, আমি যদি হব্বা করে এ কাম এতা যদি করে পারিয়ার, উতাইলে মি আশা করুরি এরে কনফ্লিক্ট এতা নাও অইতই। আর সংসারহান হবাইয়া যিতই। হাইহান, মানু যেহেতু আলাদা আলাদা গরত্ত ডাঙর ইয়া আহেসিতা। ঔহানেতে খানিতে নুঙেই না নুঙেইনি বা হাব্বিয়ে যেমন এতাই দামানুগই করতই হাব্বি কথা, কইনাগই হবা পেইতই বুলিয়া কোনো কথা নেই। বা কইনাগই করতই হাব্বি কথা, এরে গরর মানু হবা পেইতাই বুলিয়া কথা নেই। কিন্তু ঔহান কিসাদে অইলে হবা ইব, ঔহান করিয়া, খালকরিয়া, এহান অইলে এসাদে, মানে এগই যদি নুঙি নাপিলতা করতারা, কইনাগই যদি নুঙি নাপিলতা করিরি। উতাইলে দামানুগই বুঝিয়া, দামানুগই যদি নুঙি নাপানিতা করের, উতাইলে কইনাগই বুঝা পারিয়া, আর কইনাগর কথা কিন্তু হুনিয়া চলানি লাগতই। দামানুগর কথা যেসাদে কইনাগই হুনতই বুলিয়া আশা করিয়ার আমি আমার সমাজে, ঠিক উসাদে কইনাগর কথাও দামানুগই হুনিয়া চলতই বুলিয়া আশা করানি থক। এরে কথাহান আগবাড়া দইয়া থাইলে কিন্তু অশান্তি অর, শান্তি নার। আমি যদি খালকরিয়ার হুদ্দা কইনাগই এগিম এরে হাব্বির কথা হুনতই, আর দামানুগই কইনাগর কথা সুপ না হুনতই। হ্যাঁ, তি কইনাগর কথা হুনরতা বুলিয়া যদি মাত্তারা সমাজে, উতাইলে কিন্তু ঔ সংসারে শান্তি কোনোদিন নাইতই। আর তানু দৌগির ভিতরে যদি অশান্তি অর, উতাইলে শৌ সুমারা যেতা আহিতাই, ঔ শৌ সুমারা উতার ডাঙর দীঘল অনাহান ঠিক মতে না অইতই। ঔ শৌ সুমারা তার আহান নাইলে আহান, কিতা না কিতা আহান গন্ডগোল থাইতই। ঔহানেতে এহান জবর লুপা য়ারিহান, এরে কইনাই দামানে বা বহকগর লগে দামানগর, পুতকগর লগে বহকগর বা গরর হাব্বি মানুয়ে আগরে আগই হারপিয়া তিলুয়া থানাহান জবর লুয়সে কথাহান। কিন্তু যদি বানাহান থার আগর প্রতি আগর বানাহান থার, আগর প্রতি আগর যদি সম্মানহান থার, উতাইলে নাও লুয়সে য়ারিহান। কথাহান। আমি পইলা এরে কথা এতা তিলুয়া, হারপেয়া, এদাপাই, হৌদাপাই যদি তিলুয়া থাইতারা, উতাইলে ঔপেত জরমইতাই শৌ সুমারা হবা, শৌ সুমারা অইতাই। ঔ শৌ সুমারা উতার ভিতরে মানে কোনো কমপ্লেক্স না থাইতই। এহান মোর থিওরিটিক্যাল চিন্তাত্ত মাতুরিহান কথাহান। তো এসাদে করি আমি যদি সংসারহানরে সামালানি পারিয়ার, উতাইলে সংসারতা হবা ইতই বুলে আমি খালকরুরি, উপেত্তই মি মাতুরিহান, মি মোর এক্সপেরিমেন্টত্ত মি খানি মাতুরি, মি জীবনহান বাক্কা দেহিয়া আহিয়া মি এবাকা 64 ইয়ার্সর মানু আগো। তো এরে বয়সে আহিয়া মি এহানি কথা মি মাতানি পারুরি। কিয়া বুললে 64 years me complete করিয়া আহাসুগো। ঔহানর ভিতরে মোর নিজর ঘরে আসু, মি বারে আসুগা মানুর লগে, বারে মানে মি লেরিকতামপুরে যেবাকা বারে আসিলু, তা সম্পূর্ণ বারর মানু, তানুর লগে থাইলু। পিছেদে আহিয়া এপি মাঝে হরিয়লর লগে থাইলু, চাকরি করলু, চাকরির মানু তাও তো বারর মানু, তানুর লগে তিলুয়া থানাহানও তো ডাঙর কথাহান। তো ঔহানও তো জানানি লাগের। তো এসাদে করিয়া বিভিন্ন মানুর লগে আমি তা তিলুয়া থাইয়ার, ঔহানে বয়সে আহিয়া আমি নিয়াম্পা কথা হারপা পারিয়ার বা মাতানি পারিয়ার, ঔ অভিজ্ঞতাহানলো মি আজি এরে কথাহানি মাতুরিতা, অইতই নাইতই, ঔহানতে, এহানতে থিওরিহান নাই, বা প্র্যাকটিক্যালিও মি খানি হারপেয়া, ভুগিয়া বা উতা উনাইয়া আহিয়া আহাই মাতুরিহান। তো এসাদে করিয়া যদি আমি থা পারিয়ার, সংসার এতা হবা ইতই বুলে মি খালকরুরি, ঔহানাত্তই এরে কথাহানি মাতলুতা, আরতা কুঙ্গ কুঙ্গ আসো, আহিয়া ইয়ো দিয়া, কমেন্ট আকেহান করে দিলে মি জবর হারৌ অইতৌ। তুমি আহিতে আহিতে মোর যেহান ঙক করা এলাহান, মি ঔহান দিং। কিয়া বুললে বেত কমেন্ট নাও করেসি হানতে, মি ঙক করা এলাহানি দিং। আহো, আহো, পুলই খাবি, য়ারি হুনিক, য়ারি দিক, আহো, আহো, পুলই খাবি, য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক আহো, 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 পুলই খাবি য়ারি হুনিক, য়ারি দিক, আহো, আহো, পুলই খাবি। বিবুলা অয়া থাইলাং কিয়া নিজর কথা পাহুরিয়া ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেইক হাবিহানে ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেইক হাবিহানে। আহো, আহো, পুলই খাবি য়ারি হুনিক, য়ারি দিক, আহো, আহো, পুলই খাবি। হাবিহান আকপেইত পুলইক, য়ারি দিক বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে। আমি যতহান আমার কথাতা মাত্তাঙাই, য়ারি দিতাঙাই, যতহান আমি ঠার এহানরে গুজুরতাঙাই, টটরতাঙাই, ততহান এ ঠার এহান পালয়া থাইতই, ঠার এহান জিংতাইতই। আজিকার তারিখ এহানও ইয়াম্পা গুরুত্বপূর্ণ তারিখহান তুমি হাবিও হারপাছো, আজি 16th March, 16ই মার্চ। এরে দিন এহানাত আমার সুদেষ্ণা, আমার অমর শহীদ সুদেষ্ণা, ভাষা শহীদ সুদেষ্ণা দৌ অসে দিনহান, শহীদ অসে দিনহান। এরে দিন এহানাত তেইরে শ্রদ্ধাহান জানানি এহান আমার কর্ম, আমার কাজে এহান দায়িত্বহান। আমি হাবিয়ে তিলয়া আজি তেইর নাঙে শ্রদ্ধা জানিক, তেইরে নিংসিং অইক, তেইরে নিংসিং অইয়া, তেইর কথা আমি আগে ভিডিওহানাত মাতেছিলু সুদেষ্ণার কথা বা য়ারি, তেইরেলো এলাহানও মি করেছিলু। সুদেষ্ণা, তি ক্ষমা করে দিস আমারে। এবাকাও আমি আমার ঠারহান লেপ করে নুয়ারেছি। অহানেতে আজি কতি বছর অইলতেই দৌ অসেতা। অহানে আজি পেয়াও আমি লেপ করে নুয়ারেছি হানতে, তি আমারে ক্ষমা করে দিস। এহান মাতি আমি এলাহান ইকরেছিলু। তো ইকরিয়া দেনাও দেছিলু ভিডিওহানাত মি। তো অহানে সুদেষ্ণারে আমি একদম অন্তরগল শ্রদ্ধা জানিয়া আজিকার দিন এহানাত তেইরে নিংসিং অইক। তেইর বলিদান এহানে আমার জাত এহানরে নিয়ামপারা, বারর মানু আমারে চিনেহিতা তেইর কাজে বুলিয়া, তেইর বলিদানর কাজে বুলিয়া আমারে চিনেহিতা। তেই আমার জাত এহানর পথফামহান একেবারে গজে তুলে দিয়া তেই গেছেগাগো। তেইর ঔ কর্মহানর পিছেতেই আমার মানু এতাও হাবি আরগৌ দ্বিগুণ উৎসাহলো কাম করানিত থেঙসি, এবাকাও কাম করিয়া আসি। আমি খানি মানি ফৌইতাঙাই সাত বুলিয়া পহরান খানি খানি দেহিয়ার পারা, কিন্তু এবাকাও আস্তা মিঙালহান আমি এবাকাও নাপাসি, এবাকাও আমার ঠারহান, এবাকাও মিঙালহানর পহরহান নাপাসেগা এবাকাও, এবাকাও আমি আমার ঠারহানলো লেরিক তামকরানি, অকরানি নুয়ারেসি। তো আমারতা এবাকাও ইয়াম্পা কাম করানি বাকি আসে, বা কাম করানি লাগতইগো। আরগো আমি কাম করিক, তিলয়া মি যেহানি পারুরি এপির মাঝে আহিয়া আমার ঠারহান মি মাতানি মনাউরি। ওহানে তুমি হাবির লগে আমার ঠারহান গুজুরিং বুলিয়া মি নিক্কাদিন লাইভ করুরি। মাতানে ঘন্টাহান মি বহুরি। আর আজি খানি আগে বরুণ আহিয়া, বরুণ বুলিয়া শৌ আগো, গুয়াহাটির শৌগো, মি বারে বারে মাতেছু, তা আমার ঠারহান হিকের। তা আহিয়া মোরে মাতের তা এবাকা মিতে কামে, কাম আহান আছে মি যিতৌগা, তি হাঙ্কা রাতি 9টার সময় বহিস নি, মি মাঝে তোর লগে তোরাং হিকানি মনাউরি। এহান তা মাতলো হানতে মি আজি রাতি 9টার সময়ত বারো বহিতৌ আখরুম, তার কাজে বুলিয়া। তো এবাকা মি এহান মোর নিক্কাদিনকার রুটিনহান। এরে রুটিনহান ইলুয়া মি নিক্কাদিন এপির মাঝে লাইভে বহুরিগো। আজিও আহেসু, আহিয়া ইয়ো দিওহা, অন্যদিন তপতি আহিরি, আজি অবশ্য তপতি নাহেসে। তপতির মোহনক, এপেইত মেনকা, গুয়াহাটিত তেই আহিরি, পল্লা হুদিন আহাসিলি, কালিতে নাগই, পৌরু পল্লা আহাসিলি। তো মিও পৌরু পল্লা লগ পাসুতা, তেইরে উনাসুতা। তো আজি মাতে নুয়ারতৌ আহিতাই, এবাকা পেয়া আমার মানু নাও ইয়ৌসিহা, কমেন্ট না করেসি হানতে মি হার নাপাউরি। মানু কিন্তু এপেই মাঝে নিয়াম পাইয়া ইয়ৌইলাহা। 100গর গজে থাইবা মানু ইয়ৌইলাহাতা। কিন্তু এবাকাও কমেন্ট না করেসি হানতে মি হার নাপাউরি কুঙ্গ কুঙ্গ ইয়ৌসিহা। হুদ্দা বরুণ আহাসিল আর আগো, মানু আগো আহাসিল। তাতে আহিয়াই মি খানি পা হাই বুলিয়া মাতিয়া বেলিয়া গেলগা, যেতা হোক। তো এসাদে যেমন পুল্লাপ উবাই বহিয়া য়ারি দেনারকা বুলিয়া এবাকাও মানু নাহাসে। এসাদে ফরদুরা মানু আহিতারা। আহিয়া যেমন হাই বুলিয়া মাতিয়া তি কিতা করুরি, তার উসা কথা আহান দুহান মাতিয়া বুলিয়া যাগুরা মানু নিয়াম পাসি। কিন্তু এসাদে যেমন পুল্লাপ বহিয়া মোর লগে কথা গুজুরিয়া য়ারি দিয়া মোর এরে এহানর উদ্দেশ্যহান হারপেয়া, মি কিতা কাম করুরিহান হারপানি মনিয়া, য়ারি পরি দিয়া যিতারাগা এসাদে মানু আসি। কিন্তু আজিও এসাদে মানু আগো এবাকা পেয়া নাহাসি। ওহানেতে মি যেহান টপিকহান লয়া আজি য়ারি দিতৌ বুলিয়া আহাসিলু নিংকরিয়া, সুখে থানা মনেইলে বা হারৌয়া, হবায়া থানা মনেইলে কিহান কিহান কাম করানি থক। হ্যাঁ, মি খানি আহান মাতলু এপির মাঝে। তুমি কিসাদে পেইতারে মাতে নুয়ারতৌ। তো এসাদে মি নিক্কাদিন হুরকাং হুরকাং কথা খানি মাতুরিগো। টপিক সোয়া কিহান, হুরকাং হুরকাং টপিক সোয়া কিহান মাতুরি। শৌ সমারার মানু হংকরানির কথা, বা ব্যবসা করানির কথা, বা এসাদে হারৌপি অমুয়া কিসাদে থানার কথা, শৌ জিপুতরে কিসাদে মানু হংকরতাং, এসাদে কথা খানি খানি, খানি খানি করে আমি মাতুরি। আজিও সাদেই খানি কথা মাতিয়া গেলু আমি। তো আহো তুমি আহিলে ইয়ৌয়া য়ারি দিক। য়ারি দিলেহে আমি আমার ঠারহানরে পাল করে পারতাঙাই, জিংতা করে পারতাঙাই। এরে আশালো মি এপেই নিকাদিন আহুরি, আহিয়া ইয়ো দিও হা। মি নিকাদিন ঠারহানরে খানি পাইলেউ পালকরে পারিম না কিতা বুলিয়া। মি আকখুলাই অইতে কুরাং পারতু, অইলেউ এ কাম এহান নিকাদিন ওহানর গাই করুরিহান। ঠারহান গুজুরিং, ঠারহান মাতিং। খানি পাইলেউ যদি আমি করে পারিয়ার কাম এহান, এহান খালকরিয়াই করুরি কামহান। আহিয়া ইয়ো দিয়া তুমি মোরে ইয়াম্পা পাং কররাই। আজিও আহিয়া ইয়ো দিও হা। আমি এহান কামহান করিক হাবি তিলইয়া। ঠারহানরে আমি গুজুরিক, ঠারহান নুংশি নুংশি করে মাতিক। ঠারহান আমার নিজর ঠারহান গুজুরিক। আমার নিজর ঠারহান না গুজুরিয়া অন্য ঠার নিজর ভিতরে না গুজুরিক। এরে কথা হাতাই মি নিকাদিনে মাতুরি। তো আজিও ওহানেই মাতুরি, আহিয়া ইয়ো দিও হা, ইয়ো দিয়া আমি আমার ঠারহানত গুজুরিক। এবাকাও আগৌ না কমেন্ট করেছি, বরুণ আয়া গেলগা। তো বাকি মানু তা এবাকাও না ইয়ো অসি হা। তপতি আহিরিগো, তা আজিতে তপতিও এবাকাও না আহেছে। তো আহিলে মি য়ারি দিয়া পারলুইস। হাই, সংসার এহানাত ইয়াম্পা কথা, কত কথা। সুজাহানতে নাগই, এহানাত পালুয়া, হবাইয়া থানাহান অত সুজাহান নাগই। কিন্তু নিজরাং ও ইয়াম্পা কথা থার, নিজরাং ও কথা থার, এতা কথা, নুঙে অনি বা হারৌ অনি, এতা যত কিছু অইলেও নিজে হারৌ অইয়া থানা, কর্ম করানি, যে কোনো কাম করানি, কাম করতে লাজ না পানি। আজি ওহানেই মি কথা গুজুরতে, আজি মি আতুরিতা, লেরিক না তামকরেছি, তামকরলে তে জবরে হবা, না তামকরলেও হিনপানির কোনো কারণ নেই, মোর মতে। কিয়া বুললে, লেরিক না তামকরেছি তাতে মানু নাগই থাং। বা লেরিক না তামকরেছি তাতে জিংতায়া না থাইতেই থাং। উতাউ তে হবায়া জিংতায়া থানা লাগের। ওহান করতে অইলে তে কাম করানি লাগতই। পৃথিবীত কত রকম কাম। হুদ্দাই মে লেরিক তামকরলে কাম নাগই নাই। লেরিক তামকরলে লেরিক তামকরানির মতো কাম। না তামকরলেও না তামকরানির মতো কাম। কামর তাতে অভাব নেই। আমি যদি ওহানে যে কোনো কাম আহান নিংকরিয়া, আমি যদি আমার যোগ্যতাহান অনুযায়ী যদি আমি কাম উতা করিয়ার, উতা করতে যদি লাজ না পেয়া করিয়ার, আকতাক মানু কিন্তু নিয়াম্পা কাম করতে লাজ পেইতারা, উসাদে অইলে কিন্তু কোনোদিন নাইতই, কানা নাইতই। তো এসাদে মানে গরাগত যদি আমি তিনগো চারিগো মানু আছি, তিনগো চারিগোই ডাঙর মানুর কথা মাতুরিতা, তিন চারি যদি নিজর নিজর মতে হাবি যদি কাম খানি খানি করতারা, উতালে হাবি যদি উপার্জন করানি পারানির মতো কাম আকিহান করতারা। আমি না কাম করতে ওহান খালকরিয়া করানি থক যে খানি পাইলে উপার্জন করে পারানির মতো কাম করানি থক। আমি গরকাম যেতা করিয়ার, গরর হবার কাজে যেতা করিয়ার, এতার গজে গিয়া আমি উপার্জন করে পারানির মতো কাম খানি করলে নিজরতা খানি না খানি পয়সা খানিতে থাইতই। হাব্বিরতা যদি এসাদে নিজরতা বুলিয়া পয়সা খানি হাব্বিরতা যদি থার, উতাইলে কোনোদিন লেইরা নাইতাই মানুতা। কোনোদিন লেইরা নাইতাই। কোনোদিন লেইরা নাইতাই। আজিকালি মানুর গরে যে কোনো কাম আহান করলেগা 500 টাকা দেনাই লাগতই। হাজিরা কাম আহান করলেগা, কিতাহান করলেগা, 500 টাকা দেনাই লাগতই। আমি যদি হাব্বি তিলিয়া যদি কাম উসাদে করিয়ার, উতাইলেতে ইয়াম্পা পয়সা জমা নিয়া করের, উসাদে করিয়া। উসাদে করিয়া কাম না করলেতে না অইতই। কাম হুকাংতাও হুকাং মতো কাম করকা, ডাঙরতাও ডাঙর মতো কাম করকা। হুকাং হুতার কামহান বুলতে লেরিক হব্বা করে চানা। আর হুকাং হুকাং কামে মালকরে, বাপকরে পাংকরানি। হুকাং হুতার কামহান। আর লেরিকহানও একদম পল্লাকার কামহান। লেরিকহান চানাই লাগতই, না মনেইলেও চানা লাগতই, তামকরানি না মনেইলেও করানি লাগতই। কামহানও উসাদে, কামহান, যে কোনো কামে পালইতে অইলে, কামহান করানি মনেইলেও করানি লাগতই, না মনেইলেও করানি লাগতই। মি মোরে আনলু এপে মাঝে, মি এপে মাঝে আইয়া বহুরিয়া, মি এ সময়হানাত মনেইলেও বহুরি, না মনেইলেও বহুরি। কিয়া বুললে এহান মোর কামহান। এহান মোর কামহান, মি এহানাত এ কামহান নিক্কাদিন তেতনায়া করানি মনাউরি কামহান। অহানাতে মি বহুরিয়ে ইয়াকরুম। কালি এ সময়ত মি বারে আসিলু, মানু আগর ঘরে যানা লাগেসিল। তানু আমারে ডাহাসিলা, তানুর ঘরে খানা পিনার ইয়ে করানিকা। তো আমি তানুরাং গেলাঙ্গা, খেইলাং, উপেত্ত আহিতে মি এ সময়ত বহে নুয়ারেসিলু উহানরকা। অহানাতে তার পিছেদে 6:30টাত গিয়া বইলুগা। কিয়া বুললে ও সময়ত বারো মানু খানি মানে আহানি পারতারা সময় আহান আর কি। তো উসাদে করিয়া 6:30টাত বইলু, 6:30টাত বইয়া ঘন্টা আহান চোয়া বারো উসাদে করিয়া মি কালি লাইভ করলু। কিয়া বুললে ওহান মোর কামহান, কামহান করানি লাগতই। মি হবা পেয়াও থাইং, হবা না পেয়াও থাইং। কামহান না করলে কিন্তু এরে ইউটিউবর, এরে মালঠেপেগত কোনো পথ নেই। কাম করলেহে ইউটিউবেও আমারে পাংকরেরতা। মোর লক্ষ্যহান কিহান হারপাসো? মোর লক্ষ্যহান না পৃথিবীর কতি রকম ফামে আমার মানু এতা আসিতা। আমেরিকাত আসি, কুরাং কুরাং আসি। আমেরিকাত নিয়াম আমার মানু আসি বুলিয়া মি হুনেসু। মোরতা না, বাংলাদেশেতে আসি, আমার ভারতে আসি, বিভিন্ন ফামে আসি। মোরতা সাদে লাগের যে, আমি উপেত থাইয়া, দূরে থাইয়াও, আমেরিকাত থাইয়াও যদি আমি আমার ঠারহান আমি গুজুরিয়ার, নিক্কাদিন খানি খানি করিয়া, নিক্কাদিন খানি খানি করিয়া যদি আমি গুজুরিয়ার, টটরিয়ার, উতাইলে না, ইয়াম্পা হবা অইতই বুলিয়া মোর মনহানে মাতের। এরে আশাহানলো মি নিক্কাদিন এপেত আহরিতা। এরে আশাহান বুকগত বাদিয়াই মি নিক্কাদিন এরে কাম এহানাত বহুরি, এরে কাম এহান করুরি, তো ওহানলোই তুমি তোমারেও হাব্বিরে যেবাকাও হানতে কামহান করানিহান সুজা হানতে নাগই। যে কোনো কামহান পাল করানিহান সুজা হানতে নাগই। মি আগেও মাতেসু, এবাকাও মাতুরি। মি যেবাকা এরে কাম এহান করুরি, ও ইউটিউবে মোরে নিয়াম্পা পাংকরের। মোরে নিয়াম্পা ইমপ্রেশন দের। ইমপ্রেশন, ইউটিউবর ইমপ্রেশন। যেতা ইউটিউব কররাই উতা হারপেইতারাই, যেতা না কররাই উতারকা মি এহান মাতুরিতা। মানে কিতা এরে, মি নিক্কাদিন কাম এহান করুরি হানতে ইউটিউবে হারপাসে এরে মানু এগো কাম এহান করিরিগো, এ সময় এহানাত এপে থাইরিগো। ওহানাতে ইউটিউবে এরে মোর কাম এহান, মি করুরি কাম এহান, ইয়াম্পা মানুরাং গিয়া ফৌ করে দেরগাতা। ইয়াম্পা মানুরাং গিয়া ফৌ করে দেরগা। তুমি ইউটিউবে চেইলে দেখতারাই যে যেহান, যে কোনো টপিক আহান যদি তুমি হবা পেয়া চারাই, লগে লগে ও টপিক ওহান দেখি আরাক য়ারি আরাক মানু বা ও মানু করতাও। মি উবায়া থাইতে আগো পিছেনাত। ওহান চেয়াতে এহান জানাকা, ওহান ইউটিউবে করে দেনান, that is impression. তো এসাদে করে ইমপ্রেশন ওহান দেরতা ইউটিউবে। তো মোর ইমপ্রেশন আগে একদম কম আসে লাইভে, লাইভর কথা। মি তে এপেত লাইভ করুরি মোর চ্যানেল এগত, মি এপেত ভিডিও করুরি, লাইভ করুরি। লাইভ করানি পিছেদে না, মোরতা ভিডিও করানিহান খানি কম হতা। ভিডিও করানিহান খানি মোরতা কম আসে। আগে মি কিন্তু ভিডিও, মানে, সময় আহানাত মি সপ্তাহানাত আগো বা সপ্তাহানাত দুগো, 10 দিনে আগো এসাদে মি কিন্তু দিলুগো। এবাকা কিন্তু বাক্কা কত দিন অইল, ভিডিও করানিহান খানি কম আসে, কিয়া বুললে লাইভর কাম এহান করুরি। আজি মি ভিডিওহান দিয়া পারতো বুলিয়া খালকরেসিলু, কিন্তু এডিট করানির কামহান লম নাসে হানতে আজি দেনা নুয়ারলু, কালিতে দিতই ভিডিওহান। এডিটহান লম করিয়া মি কালি কিন্তু দিতৌ ভিডিওহান। তো এসাদে লাইভ এহান নিক্কাদিন করুরি হানতে মোরতা লাইভর ইমপ্রেশনহান জবর হবা। লাইভর ইমপ্রেশনহান মোরতা জবর হবা। এবাকাতে 3 লাখর গজে ওপরে আসেগা মোর লাইভর ইমপ্রেশনহান। মানে অমাটিক, মানে ইয়াম দেসিতা। 3 লাখ না 2 লাখ? 3 লাখ পাউরি। 3 লাখ না 2 লাখ, হাই দে, মোরতা এপেই মাঝে গন্ডগোল আহান অইল। মানে ইয়াম্পা অসে আর কি। মি আশা করানিত্ত গজে অসে। যে, হাই, 3 লাখ, 2 লাখর গজে না 3 লাখর গজে অসে, যেতা অক। তো ইমপ্রেশনহান এমন ইয়াম অসে, তে করতেই মাহি অইতেই, করতেই মাহি অইতেই। তো যে কোনো কাম, যে কোনো কামহানাত পালইতে অইলে কিন্তু করিয়া থানা লাগতই। করিয়া না থাইলে, মানে লয় না করলে, প্র্যাকটিস না করলে, আর অভ্যাস না করলে কিন্তু কোনো কাম আহানাত পালনিহান সোজাহানতে নাগই। তো ঔহানকা মি মোর হাবি বেইবুনিরে হারৌয়া থাই, এহান মাতানি মনাউরিতা, হারৌয়া থাই, হব্বা হব্বা কাম করো। আর নিজর যোগ্যতাহান চেয়া কাম করতে লাজ পানি নাগই। যে কোনো কাম, যে কোনো কাম হবা কাম। যে কোনো কাম হবা কাম। আজি মোর ইমাই মাতেরিতা যে আমার গদে কামর মানু পানা জবর হিনসে। যেমন চুল জারেকুরা মানু, মানে এতা করেকুরা মানু, ঘরর কাম করেকুরা মানু, এসাদে মানু পানা জবর ছিল। হানতে মি মাতুরিতা ইমা, এহানেই মানে, কিহান মাতু মডার্ন মানে যুগহান এহান। এ যুগে মানু হাবি শিক্ষিত অইতাই হানতে কারাং গিয়া কাম করতাইগাতা। এবাকাও তথাপিও এবাকাও আমারতা ভারতীয়তে ইয়াম্পা কপাল হবা। হাবি ভারতীয় এবাকাও ঔসাদে পর্যায়ে গিয়া শিক্ষিত নাওসি, মানেতে কাম করা মানু এবাকা। কিন্তু আরো কতদিন পিছেদে এসাদে এ মানু তাও নাপিতাঙাইগো, যে আগে এবাকা পেয়ার নাই, এ মানু তারও আমি কিন্তু আরতা নাপিতাঙাই। গিয়া বুলে তানু নিজর কাম করতাই হানতে, তানু আর মানুর ঘরে গিয়া কাম নকরতাই, তানু শিক্ষিত অইতাই, তানু আরো হবা কাম বিসারতাই, ঔসাদে করিয়া আমি কিন্তু কাম করানির মানু বিসারিয়া নাপিতাঙাইগো। তো ঔহানাত্তে কিহান, ঔহানাত্তে কিসাদে চলতারাই আমি কাম ছাড়া, আমি এবাকা যেতা কামিলা, কামিলা বুলিয়া মাতিয়ার মানু এতা কিসাদে চলতাইতা ঔবাকা। তে এহানেতে এ কথাতা হারপেয়া, যেতা মানু শিং নাই, যেতা মানু বুদ্ধিমান, এরে কথাতা আগত্তই খাল করতারা, আগত্তই শিং অইয়া হারপেয়া নিজরে প্রস্তুত করতারা, নিজরে একদম যে কোনো কাম আহান করে পারতাঙাইগো, কারণ লাগতইগো বুলিয়া নিজরে প্রস্তুত করিয়া থইতারা। থইয়া তানু কাম ঔতাত লেপইতারা, লেপইয়াতে কামহান পালকরানি পারতারা। ঔহানেই বুদ্ধিমানর কামহান। ঔহান নাইলে আমারতা হমানির পথ নেই। মিতে এহানেই মাতুরিগো, আগেও মাতেছু, আমারতা এবাকা বিষ্ণুপ্রিয়া মণিপুরী মানুরতা ইয়াম্পা খেতির মাটি আছে। খেতির মাটি আছে, খেতির মাটি উতা করেকুরানি কিয়া নেই। আগেকার সাদে আমি আল দরিয়া নৌ করিয়ার খেতি। আমার আপা বপাই যে বিয়ান্ত অইবতাই আল আহানলো গেলাগা। আল আহানলো গিয়া তানু খেতি করলা, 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 এসাদে করলা। এবাকাতে ঔহান নেই। খেতি করানিরকা আল দরাই না লাগে, ট্রাক্টরলো করতারা। সব হাবিত্ত ডাঙর কথাহান, ট্রাক্টরলো করতারা ঔহানও হবা করে চেয়া কিতা করিয়া করানিহান নৌ পারতারা বা ঔহান নাইয়াতে এবাকা খেতি করা মানু এতা কমেসি। মানু যেতা কাম করতারা না এবাকা, এ মানু এতা এবাকা লমেইতাগা পিছেতে আমার গজে তানু কাইতাইগো। কিয়া বুললে আমি কাম না করলাং হানতে, আমি কাম না করলাং হানতে, আমি তো আমারতা আমি দিন দিন লেইরাও অইতাঙাই, আমি কামও না জানলাং, লেইরাও অইলাং, আমার অবস্থাহান একদম শাক্ত অইতইগো। তুমিতে দেহরাই চাকরি পানাহান তো সুজাহান নাগই। চাকরি হাবিয়ে মনেইলেও কিন্তু হাবিয়ে চাকরি নৌ পেইতারা। ঔহানেতে নিজর ঘরর কামহানে যদি আমি নিজে যদি করাই নুয়ারিয়ার, উতালে কিন্তু আমার কাজে আমার ভবিষ্যৎহান জবর শাক্তি। আমার শৌ সুমারার ভবিষ্যৎ, আমার নিজর ভবিষ্যৎহান জবর শাক্তি। তুমি দেহরাই তোমার কাদা বারাদে কোন মানুয়ে কাম করতারাতা? কোন মানুয়ে আয়া আমার খেতি করতারাতা? মি নাং নৌ পালকরিং, নৌ মাতিং। তানু কিন্তু কাম করতে আটল না পেইতারা। তানুরাং পয়সা কিন্তু এবাকা তানুরাং যিতইগাগো, তানুরাং থাইতইগাগো। কিয়া বুললে কাম করতারা, পয়সা ইনকাম করতারা হানতে পয়সা তানুরাং থাইতই। হানতে পয়সাও তানুরাং, জনসংখ্যাও তানু বেশি অইতাই, হানতে শক্তিমানহান কুংগ অইতাই মাতো। আমি মে হিন্দু হিন্দু, আমারতা এতা উতা বুলিয়া আমি যে মাতিয়ার, লমেইতাগা আমার অবস্থাহান কিহান অইতই মাতো। কিয়া বুললে আমিতে এক নম্বর আটল পার জাতহান। এক নম্বর আটল পার জাতহান আমি। ঔহানেতে বিষ্ণুপ্রিয়া মণিপুরী এবাকাও শিং অই, শিং অইয়া তুমি এবাকাও তোমার কথাতা তুমি খালকরো, তোমার খেতি, তোমার মাটি আহিয়া মানুয়ে করে দিয়া, তানু নুয়েইতাই, তুমি বারো তোমার মাটি এতাত্ত, এতা থাইয়াও তুমি দিন দিন লেইরা অইতারাই। কারণহান কিহান? কামে আটল পেয়া। কাম করানি আটল পানার সালেদে আমি এসাদে অইতাঙাইতা। এহান তুমি খালকরিয়া চেই, এহান হাবিয়ে আমি খালকরি। কিয়া বুললে যেতাই চাকরি পাসি বা চাকরি হতনা করিয়া চাকরি করিয়া আসি, তাতে আসি নাই। উতা তানু কাম আহান করতারাগো। কিন্তু উতার লগে যেতাই চাকরি না পাসো এবাকাও বা চাকরি পেইতাঙাই বুলিয়া খালকরিয়া যে থাইলা এবাকা পেয়া কাম না পেইতারাই পেতে পেইতারাই, না পাসা মাইতে নিজর এরে তা তুমি সামালিয়া করিয়া কাম করিয়া থাইক। মি এসাদে মোরতা নিঙে অর। আর চাকরি করলেই যে হবা অইতই বুলিয়া কোনো কথা নেই। এহানও তো ইয়াম্পা ডাঙর ইনকাম আহান। আগেকার আপা বপাইতে এতা করিয়াই এতা হাবি সম্পত্তি করে দিয়া গেছিগা। এবার খেতি করিয়াই কতি বিলও দিয়া গেছিগা তা। হ্যাঁ? করিয়া তা হাবি বিলও দিয়া গেছিগা তা। আমি এবাকা চাকরি চাকরি বুলিয়ার, চাকরি করিয়াও তা হাবি এবাকাও লনা নুয়ারতাঙাই। এবাকার কোন মানুগই চাকরি করিয়া উতা হাবি বিল পারতই? একদম নুয়ারতই। তো উহানেতে মি মাতুরিহান এহান হাব্বিয়ে জেলাও বালা, মুনিও বালা, বেয়াপা হাব্বি, বা আমার বেইবুনি হাব্বিয়ে এ কথাতা খালকরিক। কাম করানিত লাজ নাপেইক, যে কোনো কাম আমি করিক, উবাইক, সসম্মানে আমি নিজর জীবনহানরে সামালানি পারানির মতো ক্ষমতাহান আমি অর্জন করিক, নাইলেতে আমার অবস্থাহান নিয়াম্পা শাক্তি অইতই, কাম আটল পেলে কিন্তু নাইতই। আমি কাম উতা মানুয়ে করতাই, আমি উতা নুঙিয়া থাইতাঙাই, রাজার ডিকি থাইতাঙাই বুলিয়া যদি আমি খালকরিয়ার, উতাইলে আমার অবস্থাহান জবর হবা নাইতই পিছেদে গিয়া। তো উহানে এহান মি মাতুরি, আগেও মাতেছিলু, আজিও মাতুরি। তো আজি বিয়ানেই এতা কথা ইমার লগে মি গুজরেছিলু হানতে নিংসিংয়া মাতুরিতা। যে কাম করতে আটল না পানি, লেরিক না তামকরেছি, না তামকরলে তো নাইল নাই, কিহানতে করানি। উতা বুলেও দুঃখ পেয়া বইয়া না থানি। কিয়া বুললে, লেরিক না তামকরলে, না তামকরানির মতো কাম নিয়াম্পা আছে। আতর বিদ্যা নিয়াম্পা ডাঙর। আতর বিদ্যা যেগই জানতারা, উতারতা অভাব কোনোদিন নেইতই। যেমন আতর বিদ্যা বুলিয়া মাতে ইলেকট্রিসিটির কাম। হ্যাঁ, আমি এবাকা ইলেকট্রিসিটির মানু আগরে কাম করুইলে কতি পয়সা লইতারাতা। এরে ফ্রিজ হংকরানির কাম, এরে গিজার হংকরানির কাম, এরে কিতা ওয়াশিং মেশিন হংকরানির কাম, কতি রকম কাম এতা আছেতা। যত এবাকা ব্যবস্থাতা যত আধুনিক অসে, তত কামও ইয়াম্পা কত রকম কাম এবাকা নুকুলেসে। তো উহানেতে আমি ও কাম উতা হিকিক নে কিতাইল। আমি ও কাম উতা হিকিক। হিকিয়া আমি কাম করিক। কাম করলে পয়সার অভাব নেই। মিতে খালকরে মাতুরি এ কথাতা যে লেরিক তামকরলেই মূল্যায়ন নাগই। লেরিক তামকরানির লগে এরে কাম এতা করিয়া নিজর সংসারর যেতা যেতা কাম আছে, এতা হিকিয়া করিয়া আগুইয়া যানাহানেই আমার হাবিত্ত পৈলাকার কামহান। তো এতা আটল না পেয়া করিক, করিয়া আমি নিজরে পাল করিক, নিজরে পাল করিয়া আমি উবানি পারিক। যে জাতিহান কর্মী ও জাতি, ও জাতিহান জিংতায়া থাইতাইতা। এহানর লগে আমার নিজর মারাগো না পাহুরিক, আমার নিজর মারাগো ইলতে আমার জাতহান, আমার সমাজহান, আমার রীতিনীতি, আমার সংস্কৃতি, আমার ঠারহান। এতা আমি না পাহুরিক। এতা পাহুরলেতে আমি জিংতায়া থানা নুয়ারতাঙাইগো। তো এহান এতা মাতুরি, নিকা দিনও মাতুরিগো। তো আজিও এতা কথাই মাতুরি। আয়া মোরে চেয়া চেয়া যিতারাগা, কিয়া বুললে মি গুজুরুরি ঠার এহান তানু হার নাপেইতারা হানতে মোর নিজর মানু নাহেসি নিশ্চয়ই। আইলেতে এপে মাঝে আয়া কমেন্ট করলাইস, কিয়া বুললে তানুতে মোর ঠার এহান হার নাপেইতারা হানতে উপনেও আরিয়া, উপেত বইয়া কতহান চেয়া, এবাকা ছয়গো মানু আয়া চেয়া আসি, তিনগো মানু আসি এবাকা। ছয়গোত্ত তিনগো গেলাগা, তিনগো আসি। এসাদে যেমন আইতারা যিতারাগা, আইতারাগা যিতারাগা, এসাদে করিয়া চেয়া হার নাপেইতারা হানতে মোর ঠার এহান। তো যেতা অক, মি হাবিরে ধন্যবাদ জানাউরি। Thank you everyone for watching my live. সবাইকে ধন্যবাদ জানাচ্ছি। আসুন, যুক্ত হয়ে যান, এখানে এসে কমেন্ট করুন। আপনাদের একটি একটি কমেন্ট আমাকে উৎসাহিত করে। তো আসুন, কথা বলুন, তাহলে ভালো লাগবে। হ্যালো, কমেন্ট করুন, ভালো লাগবে। Thank you for watching my live. এসে কমেন্ট করুন। হ্যালো। কেউ কমেন্ট করছেন না, তো আমি ভিডিওটা অফ করব নাকি? কমেন্ট করুন, তবে কথা বলবো। হ্যালো। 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 ও, high, me video of করে হুতা। হবাই আসত নাই? নমস্কার গিরি, high, high, high. নমস্কার। হবাই আসত নাই? ধন্যবাদ জানাইলু, আহিয়া যোগদানকা। আজিতে তপতিও নাহেসে। হবা নাই? মেনকা? ধন্যবাদ জানাউরি আহানিকা। হাই, কালিও মি এ সময় বহানি নুৱারেসিলু। তার মানে মি মরে ফাম আহানাত ডাহাসিলা। তো ঔপেইত গিয়া আহিতে আহিতে দিল ইল হানতে মি কালি 6:30টাত বহেসিলু হানকা। তো আজি বারো 4:30টাতেই বহেসু। তো আজি বারো তপতি নাহেসে, তেতা কামে কোনো সময় তেতা সময় নার নাই। ঔহানকা যেবাকা সময় পেইরি ঔবাকা তা আহিরিগো তপতি। আজি তে নাহেসে, তো এপেইত অন্য মানু আগো দুগো আহিলা। আহিয়া মানুতা আহেসি, কিন্তু কমেন্ট করানির মানুতা, মানে, ইয়াম নাগই। তো ঔহানেতে মি কতহান মোর কথা উতা মাতিয়া লম করলুতা। লম করলুতা মানে ভিডিওহান অফ করলুতা। তো ভিডিওহান অফ করে আসাই দাসুগো। ঔপেইতে এরে মেনকারে পেইলু। হাই। হবাই আসত নাই মেনকা? গুয়াহাটিতে কিত্তাও প্রোগ্রাম করতারাতা, আজিতে শহীদ দিবস নাই। হাই গিদি। আজিতে সুদেষ্ণা দৌ অসে দিনহান আজি, শহীদ দিবস। তা তোমার এপেইত কিতাও প্রোগ্রাম অরতা? মি টাইপ করে নুয়ারুরি হানতে, ইমে লাভ ইমোশনসগো দৌরি। High, high, high. High, me হারপেইলু লাভ ইমোশনস। নাও হারপাসি গিদেই। ও আচ্ছা। High, high. High, কুরাং কুরাংতে প্রোগ্রাম হানতে। হাই, কুরাং কুরাংতে করতারাগো, শিলচরতে করতারাই। তো এই গুয়াহাটিত করতারা কিনা মি মাতে নুয়ারতৌ। আহানে মি আঙকরুরিতা, তে গুয়াহাটিতেও করতে পারে। গুয়াহাটির যেতা অর্গানাইজেশনস আছে, তাইতে করানি থক নাই। তো মাতে নুয়ারতৌ। মি ইমে পোস্ট আহান দেসু আজি তের নাঙে। মি দেহুতাও নাগই, আমার সাহিত্য সভাত দেসি, পেত্ত মি আনিয়া শেয়ার করিয়া মি মোর পেত্ত দেসু। তো তের কথা খানিও মাতলু, এপে মাঝে আজিকার লাইভহানাত। মি আসলে আহাসু তা হাঙ্কা 4:30টাত্ত নাই, ওহানে এবাকাতে 6টা বাজতইগো। তো নিয়ামপা সময় অইল। তো ওহানেতে মি মোর যেতা মাতানির কথা ওতা মাতে বেললুগো। কিয়া বুললে প্রত্যেক দিন আহিয়া মি কথা খানি মি মাতুরি। ওহানে মি অকরা আগতেই মাতে বেললু নিয়ামপা। অকরতে বারো বরুণ বুলিয়া গুয়াহাটির শৌগো তাও, তা আসামিজ শৌগো। তা আমার ঠার হিকের মরাং এপে মাঝে আহিয়া। তো তা আহিয়া আমার ঠারর কথা খানি মাতিয়া গেলগা। তার পিছে যে তা মাতে তা কাম আছে, এনতে মি এবাকা জিঙ্গা। হাঙ্কা 9টার সময় তা আহিস বুলিয়া মাতের। তে মিও রাতি আগে বইলু, এবাকাতে নউরি। তো আজি তাও হান মাতলো হানতে মি আজি রাতি 9টা কিতার গদে আকখুরুম বহিতৌ বারো। তো চেইং কিহান অরতা। তো আসলে তা শৌগো মনেয়া ঠারহান হিকের হানতে, তারে হিকানি হানতে মোর কর্তব্যহান নাই। ওহানর কাই মি, মানে, করুরিতা। ঠারহান হিকানি হান মোর কামহান। ঠারহান গুজুরানি, ঠারহান মাতানি, আমার ঠারহান। এহানি মোর কামহান নাই, এহান লই মি এপেত কাম করুরিগো। তো ওহানেতে তা হিকানি মনার হানতে, মি তারে কথা দিলু যে আজি আহিতৌ মি হাঙ্কা 9টার সময় বারো বহিতৌ। ওতা বুলিয়া মি মাতলু, চেইক, কিহান কিতা অরতা। তো ওহানেতে এবাকা মানে হাঙ্কাত আসুগো মি। তো আজি মেনকা হাসে মি আজ জবর হারৌ অইলু। হায়, মানে আসলে এহান অভ্যাস করলে থকথকি করানি অরতা। তো অভ্যাস অইলেও তো ইকরানি পারুরি নাই নিয়ামপা, হবা করে ইকরেসত। নাও হারপাসি, আরে প্রোগ্রাম হানতে, তা, মি টাইপ করে, কতি হবা করে করেসত। ওসাদেই মিও মাটিক, টাইপ করতে তে স্পিড লাগে নাই, ও স্পিড ওহান মোর তো মাটিক নেই, মি চেয়া চেয়া মি আগ্গো আগ্গো করিয়া মি করুরিগো, মি ভিডিও করতে তে ইয়ামপা টাইপ করানি লাগে নাই। তো ওহানেই, এই নিয়ামপা কাম করিক বুললে। তো লিখাহানও টাইপ করানি লাগে, মি করানি নুয়ারসু। তো ওসাদে ইয়ামপা কাম অসেতা। তো লাইভ এহান না করলেও নাইতই, কিয়া বুললে, মি মনাউরিতা আমার ইউটিউব এহানাত হাবি যাতে তানু নিজর ঠারহান গুজুরতারা, তো আমি তে কিয়া না গুজুরতাং। তো ওহান মনহানলো মি এবে মাঝে আমার ঠারহান গুজুরানির সালে দেবিত লাইভ এতা করুরিতা। তো ঘন্টাহান সময়, এ সময় বহুরি, বাকি সময় বারো রাতি সময় পেলে বহুরি, নাইলে নাও বহুরি আর কি, ওসাদে। ওহানে কথা, তো যেতা হোক, সাদে করানি এতে মি মেনকার উতে পাসু নাই। তো মি জবর হারৌ অইলু। চেইক কোনোদিন যদি গুয়াহাটি দেহা অর, ও তাহলে গণেশগুড়ি অইলে তে উনাই তাঙাই। কিয়া বুললে গণেশগুড়িতে মি যাউরিগা গো মোর বিনো হরকর গর উপেইত। গণেশগুড়িত। রাজু গাছি, রাজু বাপন গাছি, বাপন তে দৌ অইল। তে উসাদে যদি উনাইলে তে হারৌ অইতো আর কো। ধন্যবাদ জানাউরি, আইয়া অনিকা। হায়, মানু তে আইতারা, মি আসলে আমার ঠার গুজুরুরি নাই। অহানেতে তানুতে নাও হারপেইতাই নাই। নাও হারপেইতারা হানতে আয়া আয়া চেয়া চেয়া যিতারাগা। আইতারা, চেইতারা, পিছে যিতারাগা। উতার ভিতরেও আকতা আয়া টটরিয়া যিতারাগা। কিন্তু আজি উসাদে ইয়াম মানু নাসি। তে এবাকা তি আহাসত, হাঙ্কা বারো বরুণ আহাসিল, আরাকউ আগদুগ আহাসিল, উসাদে আর কি। লাইভহান উসাদেই অর, কারণ মোর লাইভহান মি আমার ঠার গুজুরুরিহান নাই। অহানেতে লাইভহানাত মাটিক নিয়ামপা মানু আইতে বুলে আশা না করানি থক। মিতে মানু আহকা, আমার মানু তিলকা, আমার মানুয়ে আমার ঠার গুজুরিক। এহান নিংকরিয়াই করুরিহান, অহানেতে বেরু মানু আহিতারা। লাইভহান করলে তে আহিতাই নাই। কিন্তু তানু বারো মোর লগে আমার ঠার গুজুরানি নুয়ারতারা নাই। সমস্যাহান উহান অসেতা। মি আমার ঠার গুজুরতানি কালে পশু করতৌ বুলিয়া। আর তানু বারো আমার ঠার নুয়ারতারা হানতে, ওরে সমস্যাহান অরতা আর কি। তো যেতাই থাক, মি মোর কামহানতে করতৌ নাই। তানু আহিলেও নাহিলেও মি মোর কামহান করতৌ, উহানে কথা আর কি। হায়। আজিতে বেলিটিকে। বেলিটিকেতে কিতা খানা অইল? দিদি, মোর জিলক টাইপ জরুরি তানা। ও আচ্ছা, আমি চানার হৌ খেলাং। আচ্ছা, চানার হৌ খেলাং, হায়। হায়, মিও নিরামিষ খন্তুমর হৌ। তারপিছেদে ইয়র হৌ, কি, বেরেন্ডির হৌ আকতা করেছিলু। তো ইচা মাছর, মানে খাজিঙর হৌ আকতা, সাদা করি আমি খেলাং। গিদেই, মোর জিলকে টাইপ জরুরি তানা। আচ্ছা, করিরি তানা নাকি? আমি চানার হৌ খেলাং। ও, হবাসে। হায়, হায়। হায়। মোর জিলকে টাইপ করিরিতা। ও, আচ্ছা। করে দিরিতা, ইমার কাজে বুলিয়া। হায়। তে কিতা করিরি? তে তামকরি আছে? হায়, বিষ্ণুপ্রিয়া মণিপুরী ইমার কাজে বুলিয়া করানি কামহান। সন্তোষ সেইট, হায়, হায়, সন্তোষ। হায়, গিদেই। How are you, Santosh? After a long time, you came here, no? মোর ভিডিওতাতে চেইলে, মেনকা, মোর চ্যানেলে গিয়া মোর ভিডিওতা চেইস। হবা পেলে, হবা আসে বুলে মাতে দিস, হবা নাইলেও মাতে দিস, হবা নাসে, কিহান আসে, ওতা চেয়া মাতে দিস। হবা লাগতই মানে, আসলে মি হাবি চানার কা করুরিতা ভিডিওতা। তো, কিসাদে অসে, মি পিত আমার ঠারহান বাগাও দেউরি এবাকা ভিডিওতা করিয়া। আর লাইভেও আয়া হিকতারা আগো দুগই। হায়গি দেই হাবি হবাসে, হুনিয়া হবা লাগের গিদেই তোরে। আচ্ছা, হায়। হায় দে, হায় দে। হবা পেইলে মি হারৌ ইলু। তো আসলে আখান কথাহান মোরতা, চিন্তাহান উহান, যে ঠারহান মাঙনি না দানি, হাবি তিলিয়া কাম করিক। কাম করিয়া ঠারহানরে চিন্তা করিক। ঠারহান নেইলে জাতহান মরতইগ। জাতহান থানার কোনো অর্থ নেইতই, ঠারহান নেইলে। উহানে আমি তে আরো কতদিন জিংতা ইতাঙাই। আমি মরলেতে আমার শৌ সুমারাই দরিয়া থনা লাগতই। তা আমার শৌ সুমারারে হিকানি লাগতই। তানুয়ে বারো তানুর শৌ সুমারারে হিকানি লাগতই। তো উহানরকা, এবাকা যে যুগহান চলেছে, ইংরেজি মাত্তারা, হিন্দি মাত্তারা, এহানাত আমার ঠারহানতে না হিকলে কিসাদে অইতই। এই চিন্তাহানে মি এরে কাম এহান করুরিতা। তো এহান করানির পিছেদে বেরু মানু হিকতারা আমার ঠারহান আহিয়া। আমার মানু, যেতা শৌ নুয়ারতারা, উসাদে শৌ হিকতারা। আমার মানু কিন্তু ইয়াম্পা শৌ আকতা বারে থায়া নুয়ারতারা, উতাও হিকতারা। তানু যেবাকা মোরে মাত্তারা, উবাকা মি হারপাউরিতা যে তানু হিকতারা। তো উহানরকা মি এরে কাম এহান করুরিহান। তো ঠারহান চিন্তা করানিকা হাবিহান আকপেইত অইক, হাবিহান আকপেইত অইয়া ঠারহান গুজরিক, তিলইক, তিলইয়া কাম করিক, কবিতা মাতিক, এলা দিক, আমার ঠারলো হারৌ হারৌ এলা দিক। আহানে, কতগ তিলইলে, তিলইয়া আমার ঠারর এলা দিক। আমার ঠারর এলা উতা হিকিক। হাওনো রাতি আদারসে, জুম মারিয়া বরন নাজিরাসে, জুম মারা বরন নাজিরাসে, হাওনো রাতি আদারসে। জিতৌগা সখী কিসাদে, হাওনো রাতি আদারসে। এসাদে নিজর এলা এতা হারৌ হারৌ ইয়া দিক। আর আগ এলা মি হাবিহান পারুরি কিন্তু হাবিহান এপে নাও দিং। মাতিল কথাহানি মাতিয়া লই নাসে, সাচাক নিকুলিল ঙালয়া। মাতিল কথাহানি মাতিয়া লই নাসে, সাচাক নিকুলিল ঙালয়া। মিকুপে রাতিহান লালয়া গেলগাতা, হমাজি যাউরিগা বুলিয়া। মাতিল কথাহানি মাতিয়া লই নাসে, সাচাক নিকুলিল ঙালয়া। এসাদে এলা এতা আমি হাবিহান তিলইলে কতগ কতগ তিলইয়া য়ারি দিক, এলা দিক, আমার ঠারর কথা মাতিক, আবৃত্তি করিক, আবৃত্তি করিক। বেবি সিনহা, নাইস সং খুড়ি, নারগো হবায়া, হব্বা আছে। আচ্ছা, নারগো হব্বা আছে। হাই, মি এলা কিতা খানি দৌরি, মি রবীন্দ্রসঙ্গীত দৌরি। আমার ঠারে রবীন্দ্রসঙ্গীত আছে, উতা দৌরি। হমা জানাউরি খুড়ি, হাই। আবকচা বানা, বেবিরে। হবাই আসত নাই? আমার ঠারর রবীন্দ্রসঙ্গীত জবর হবা লাগের। মি মোর এপেইত আহান দুহান দেসু ভিডিও করেসু, আমার ঠারর রবীন্দ্রসঙ্গীত। বিষ্ণুপ্রিয়া মণিপুরীত রবীন্দ্রসঙ্গীত বুলিয়া মারলে মোর উহান ভিডিওহান নুকুলতই। তো এসাদে করিয়া কাম করিক, হারৌ ইয়া থাইক, আসল কথাহান। আমার কথা মাতিয়া, আমার য়ারি দিয়া, আমার ঠারহান গুজুরিয়া, আমার ঠারে নুংশি নুংশি এলা দিয়া, আবৃত্তি করিক, আবৃত্তি করিয়া হারৌ ইয়া থাইক। এসাদে আবৃত্তি, কবিতা আহান আছে, কবিতা আহান থাচা। থাচা বুলিয়া কবিতাহান, মোর কবিতাহান, মি করেসুহান। আন এসাদে, থক মন নিংসিঙে নাহিল। এসাদে কবিতা তা আছেগো লেরিকহান, মি লেরিকহানলো না বহেসু নালে হুনুয়া পারলুস তোমারে। তো আরাক কবিতাহান আছে, বেলি রাজার মিঙাল বুলিয়া। তো উহান নিংসিঙে আছে, মি উহান খানি পাদিয়া হুনুই। বেলি রাজার মিঙাল। বেলি রাজার মিঙারে, ডাহারা হাবিরে, উঠো, তুমি হজাক অই। তার মিঙালে হিনেয়া হাবি, নিজর নিজর কামে থেঙই। বিয়ানকারে মিঙাল, অসে কত তঙাল, হুনার সাদে জলকাসে। করৌ করৌ মুখ সিতার, হাবির মাঝে বিলার, বিয়ান্ত চেই, হারৌর মেলা বহাসে। পারেং পারেং পাক থিয়রে, নাস্তারাহা ফুলে ফুলে, আহেসি পহন বিসারেয়া। কতি পাহিয়া বারো জিতারাগা কুরাং, দূরে থাক খানাদে ফরতিয়া। মিঙালে খেলার পাতার হাদি হাদিত, চানাপা বিবুলা অয়া, শৌসুমারা হাবি, মুকেয়া হেজির চাবি। উঠিয়া চেই তুমি, না থায়ো গুমিয়া। শৌসুমারা হাবি, মুকেয়া হেজির চাবি, উঠিয়া চেই তুমি, না থায়ো গুমিয়া। ধন্যবাদ জানিলু, এহানি হুনে দেনারকা, এহান মোর নিজর লেখা কবিতাহান, এহান ইলতাই বেলি রাজার মিঙাল। এসাদে কবিতা আমি মাতিক, হারৌয়া থাইক। এহানে মি মনাউরিহান, তো উহানরকাই মি এপি মাজে আহুরি, কাম করুরি, যেহানি হারপাউরি, যেহানি পারুরি, উহানি ঠাররহান মাতানির হতনা করুরি, উহানি। বর্তা এহানও ভিডিওহান আছেগো। ভিডিও দিয়া থসু, তুমি কবিতা বুলিয়া মাতলে কবিতা উতা আহিতই। জবর হারৌ ইলু, তুমি হাবিহান আজি বাক্কা আহিলাই নাই। বেবি আহিলি, মেনকা আহিলি, আজি তপতির অভাবহান মানে হারপা পারুরি, তপতি আহিলে আরাকউ হবা লাগের। তো যেতা অক, নিক্কা দিনতে নাওর নাই, সাঙুনি অনাও লাগতই। তো মিতে এহান মোর কামহান বুলিয়া করুরি, মিতে আহিতই, উহানে কথা। তো যেতা অক, জবর হারৌ ইলু, হাবিহান আহাস। তো আজি মিও ধুপ দিঙ্গা, ধুপ দেনার সময়হান ইল নাই। তো বারো আজি 9টার সময় বহিতৌ পাউরি। কিয়া বুললে উপেত শৌ আগই মোরে ডাহেস, মানে তারে বাগাদুরি নাই, উরে উপেত বরুণ বুলি আহের শৌ আগো। তাই বাকা আহে নুয়ারি এতে মাতেরতা মোরে হাঙ্কা 9টার সময়। রাতে খানি বহিস নে মি তোরাং হিকিমতা বুলিয়া মাতলো। তো যেতা অক, উহানেতে মি তারে কথা দিলু যে আজি 9টার সময় বহিতৌ বুলিয়া, খানি সময় আহানো বাকা বারো বহিতৌ। তো হাবিরে আবকচা ধন্যবাদ, ইয়ো দেনারকা। বেবি হবায়া থাইস, মেনকা হবায়া থাইস, হাবিহান হবায়া থাইও। বারো নাই তাঙাই, কেমন আছেন আপনি? বঙ্কিম ঘোষ, ভালো আছি, ভালো আছি। খুড়ি, আজি শহীদ সুদেষ্ণা দিবস, তেইর নিয়া ভিডিও আহান হঙকর। হায়, মি ভিডিও হানতে না হঙকরেসু, মি এমনে ইয়োহান করেসু, তেইর নাঙে মোর ফেসবুকে আহান দেসু, ইয়োহান। তো এপেইত মি কিতাহান করানিতে মনাউরি, চেইং কিহান করানি পারুরি আজি। কেমন আছেন আপনি? বঙ্কিম ঘোষ, ভালো আছি। আপনি কেমন আছেন বলুন? ধন্যবাদ জানাই আপনাকে এসে যুক্ত হওয়ার জন্য। হাই দে খুরি, আহিঙ্গা। হাই, মিউ জিঙ্গা, দুবদানা সময় আনসেগো। তো, হাবিরে ধন্যবাদ জানাইলু। বারো নাই তাঙাই। মি কালি বারো বহিতু, এ সময়তেই বহানি সময়হান মরতা। তো, আজি রাতিও খানি বহিতু বুলিয়া খালকরেসু, চেইং কিহান অরতা। তো, ধন্যবাদ হাবিরে। Okay, then let me conclude here. Meet you again. Thank you. নমস্কার। আজি এপেইত লমকরি। মানু আসে হানতে থকর লমকরানি হানু না পেয়া মি ভিডিওহান অফকরিয়া মি কামে লাগিঙ্গা। মা। শোনা বেটা।